ออกหาหนูมาขั่วกลางดึก ออนซอนบ้านเฮา สวัสดีครับ มื้อนี้ออกหาอยู่หากิน ส่องไฟไต้หนูครับ สายโทรเข้ากลางดึกจากพรานยง เกือบเที่ยงคืนครับ ว่าหนูเข้าฮู เอาเสียมมาเบิ่งก่อนดู อยู่ใกล้ๆ นี่ล่ะ หน่วยสนับสนุนอย่างเฮาก็ฟ้าวเท่านั้นตั่วครับ ผมก็ห่างหายจากการล่าไปโดนนะครับ ก็เลยต้องรีบนะครับผม ไปฮอดก็หนูอยู่ในฮูอีหลีล่ะครับพี่น้อง เทิงเสียมเหี้ยนๆ เทิงไม้ใส่แหย่ออกมานะครับ หนูในฮูก็เรียบร้อยไปแล้วนะครับ เพราะโดนควันที่เฮาอูดเข้าไปเด้อ มื้อนี้แก๊งนกพิมาย นักรบยามราตรี แบ่งกันออกเป็นสามกลุ่มนะครับ กลุ่มหนึ่งนอนเฝ้าบ้างอยู่กลางป่า อีกกลุ่มหนึ่งออกหาล่าหนูนำคันแทนาครับ หม่องใดหญ้าคาฮกๆ แม่นโลด แหย่ไปสักพักก็เริ่มเห็นโตหนูแล้วครับ ที่มันติดอยู่ในฮู อีกกลุ่มหนึ่งกลับบ้านครับ เพิ่นว่าคือสิบ่หมานดอกมื้อนี้ ดึกดื่นเที่ยงคืนแล้ว บ่เห็นอิหยังพอโต บางก็เข้าแต่หัวค่ำ แย่งหาหนู ก็แหย่จนว่าเที่ยงคืนนะครับ เสียดายบรรยากาศที่ตอนเฮาหาเอามาบ่เบิดครับ เพราะว่าช่วงที่เฮาหาชุลมุนคัก หมาพรานที่เฮานำมาก็หกเจ็ดโตพู้นเด้พี่น้อง แตกแซวๆ อยู่ พรานยงเป็นคนขุด ส่วนผมเป็นคนถ่าย สักพัก แล้วก็เอาหนูออกมาแล้วครับ นี่ล่ะโตหนู บักเอฟ บักใหญ่ พรานยงว่าเกือบกิโลหนึ่งพู้นเด้นี่ ปาด ก็โตใหญ่อีหลีล่ะครับผม ส่วนพรานอันเฮายังไปหาอุปกรณ์อยู่ครับ มาบ่ทันฮอด เฮาได้หนูก่อนแล้ว ตี 2 ภารกิจเสร็จสิ้น ก็กลับมาดังไฟนึ่งข้าวประกอบอาหารครับ พรานยงลาวก็เป็นเชฟคือเก่าล่ะมื้อนี้ ผมก็เป็นลูกมือตำเครื่อง รอสักพักใหญ่ๆ อาหารเฮาก็เสร็จแล้วครับ จากฝีมือเชฟยงครับ ว่าสิกินขั่วหนูแซ่บๆ กลายเป็นอ่อมครับ เพราะว่าพรานเฮาหลายครับ พรานตี๋ พรานติด พรานอัน แล้วก็ผมครับ ขั่วหนูฮ้อนๆ กลางดึก ขมๆ ใส่ผักสะตัน ใส่สมุนไพร ใส่ผักกะเดานะครับ โอ้ มันก็เข้าท่าปานนั้นตั่วพี่น้อง มีหยังเฮาก็ใส่ไปเบิดล่ะครับผม อีสานบ้านเฮา กินง่าย อยู่ง่ายครับ แต่ว่าขั้นตอนการหามันบ่ได้ง่ายเนาะครับ มันก็เลยเป็นการทำกิจกรรมร่วมกันกับเพื่อนฝูงมิตรสหายเฮา เว้านัวหัวม่วน กินข้าวฮ่วมพา กินปลาฮ่วมหนอง นี่ก็คือความสุขอีกรูปแบบหนึ่งนะครับของบ้านเฮา มากินข้าวนำกันเด้อครับ